ప్రాక్టీస్ లేక చాలామంది పేదవాళ్ళు అవస్థపడడం దృష్టిలో పెట్టుకొని కేటీఆర్ గారి పిలుపు మేరకు మరి మా టీఆర్ఎస్ పార్టీ స్వతహాగా అడ్వకేట్ను అవన్నీ కలుపుకొని మన బండారు లక్ష్మారెడ్డి గారి సూచనల మేరకు ఈరోజు అందరూ కూడా రంగారెడ్డి కోర్టు ఉన్న అడ్వకేట్లందరికీ కూడా ఈ యొక్క నిత్యావసర వస్తువులు సుమారు 2 నుంచి 3 నెలల సరిపోయే నిత్యావసర వస్తువులు పంపిణీ చేయడం జరుగుతుంది. ఇదే విధంగా ఇంకా అన్న లక్ష్మారెడ్డి అన్న సూచన మేరకు అన్ని వర్గాలకు అందరికీ అందే విధంగా మేమందరం కూడా సాయం చేస్తామని సహాయ ఫౌండేషన్ నుంచి సాయం చేస్తామని తెలియజేసుకుంటాం. తను అన్నీ నేను తెప్పిస్తాను, మీరు ఖాళీ మీరు రండి అని చెప్పిండు. అంటే కాబట్టి నేను ఈరోజు టీఆర్ఎస్ పార్టీ ఏదైతే పార్టీ కార్యకర్తలు మేమందరం కూడా ఒక మీటింగ్ పెట్టుకొని మాట్లాడుకొని ఈ అడ్వకేట్స్కి అందరికీ ఇవ్వాలని, రేషన్ అందరికీ ఇవ్వాలని చెప్పే ఉద్దేశంతో, ఎందుకంటే కోవిడ్ సిచ్యువేషన్ ఎంత బ్యాడ్ ఉందంటే ఎవ్వరు కూడా బయట పోలేని పరిస్థితి ఉంది, ఏం పని చేసుకోలేని పరిస్థితి ఉంది. కాబట్టి అడ్వకేట్స్ కూడా ఏ కేసులు రావడం లేదు, వాళ్ళు ఎక్కడ పోలేకపోయే పరిస్థితి ఉంది. కాబట్టి వాళ్ళందరూ కూడా సరుకులన్నీ ఇప్పించాలని ఉద్దేశంతో అందరికీ సరుకులు ఇప్పించాలనే ఉద్దేశంతో చేసినాము. ఈరోజు కేటీఆర్ గారు కూడా మాకందరికీ ఎవరైతే గరీబులు ఉన్నారో, లేకపోతే ఎవరికైతే అంటే పని చేయలేని పరిస్థితి ఉందో వీళ్ళందరికీ పార్టీ తరఫున అందరూ సాయం చేయాలంటే ఆ పిలుపు మేము ఈరోజు వచ్చి ఈ అన్ని ఐటమ్స్ అన్ని ఇచ్చారు.